어디가? 네가 미경이 납치하라고 시켰어? 그게 무슨 개소리야! 같은 말 두 번 하게 하지 마. 네가 최강인가 하는 놈이지. 넌 뭐하는 새끼야? 질문은 내가 해. 네가 내 와이프 납치하라고 시켰어? 그래, 내가 시켰다. 왜? 왜겠냐? 너 잡으려고 시켰지. 창리동에 폭탄 터뜨린 거 누구야? 네가 그걸 알아서 뭐하게 해? 같은 말 두 번 안 한댔지. 설리번, 제임스 설리번이. 설리번이 저 폭탄 빼돌린 것도 제가 확인했어요. 그 아이스크림 뭐야? 저 아저씨가 나한테 아이스크림 줬어. 아까 도윤이랑 집에 오다가 누구 만났게? 설리번. 제임스 설리번. 너 번지수 잘못 짚었어. 누가 그래? 드디어 만났네요.